8 రోజుల గీతా క్లాస్‌లో 8వ రోజు అక్షర బ్రహ్మయోగం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతి భక్తి వేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. రిపీట్ చేయండి. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. మాతాజీలు ప్రభుజీలు మాతాజీ రిపీట్ చేయమన్నారు, చేయండి మహామంత్రం. हरे कृष्ण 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 हरे हरे, राम हरे राम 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 हरे कृष्ण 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 हरे హరే కృష్ణ. సో ఈ హరే కృష్ణ రిపీట్ చేయాలంటే హరే కృష్ణ అందరికి. సో నేను ఒకసారి చెప్తాను, నేను చెప్పినప్పుడు వినండి, విని మీరు తర్వాత రిపీట్ చేయండి. నేను ఫస్ట్ లో పిచ్ లో చెప్తాను, వినండి, విని రిపీట్. మళ్ళీ నేను తర్వాత హై పిచ్ లో చెప్తాను, వినండి, విని రిపీట్. సో 2 సార్లు చెప్తాం. కానీ మీరు నేను చెప్పిన తర్వాత మీరు చెప్తారు 2 సార్లు కూడా. ఓకే, అలా చెప్పాలి. సో రేపటి నుంచి అలా ఫాలో అవుతాము. హరే కృష్ణ అందరికి. సో 8వ అధ్యాయం అక్షర బ్రహ్మయోగం పార్ట్ ఆఫ్ ది పూజ, పార్ట్ ఆఫ్ ద భక్తి యోగం అన్నమాట 8వ అధ్యాయం. భక్తి యోగం 7వ అధ్యాయం నుంచి 12వ అధ్యాయం వరకు భక్తి యోగం. సో మీరు ఆల్రెడీ భక్తి యోగాన్ని ప్రారంభించారు. భగవంతుడిని చేరుకోవడానికి భగవంతుడు 3 రకాల మార్గాలు సూచించారు. 1 కర్మయోగం, 2 భక్తి యోగం, 3 జ్ఞానయోగం. సో ఎవరికి ఇష్టమైన మార్గంలో మార్గాన్ని వాళ్ళు ఎంచుకుని భగవంతుని చేరడానికి 3 రకాల పద్ధతులు భగవంతుడు చెప్పడం జరిగింది. సో కర్మయోగం ఆల్రెడీ చూశారు. సో కర్మయోగంలో ఏ పని చేసినా మనం ప్రతిఫలం మీద ఆసక్తి లేకుండా సమత్వంతో చేయగలిగినప్పుడు అది కర్మయోగం అవుతుంది. సో మనం నిత్య జీవితంలో ఏ పని చేసినా ప్రతిఫల ఆసక్తి లేకుండా ఎలా పనిచేస్తాము, ప్రతిఫలం కోసమేగా పనిచేస్తామని మీకు సందేహం వస్తుంది అందరికీ. అయితే దానికి మనం ప్రతిఫలం కోసం చేస్తాము అంటే, పరీక్ష రాసాము అంటే పరీక్ష పాస్ అవడానికి కోసమే రాస్తాం, ఫెయిల్ అవ్వడానికి కోసం రాయం. పాస్ అయితే అయ్యాము, ఫెయిల్ అయితే అయ్యాంలే అని అనుకుని ఎలాగోలా పరీక్ష రాసేద్దాం, ఎలాగో మనకు ప్రతిఫలం మీద ఆసక్తి లేదు కదా అనుకుని కాదు. పని అంటే అర్థం ఏమిటి? అది విజయవంతంగా దాని పర్పస్ నెరవేరేటట్టు చేయడమే, కరెక్ట్గా చేయడమే నిజంగా పని. సరిగ్గా చేయకపోతే అది పని క్రింద రాదు. మనం చేసిన పరీక్ష రాయడం అంటే పాస్ అవడం కోసమే రాస్తాం, పాస్ అవ్వాలి కాబట్టి రాస్తాం, కోసమని కాదు, ఆసక్తి అని కాదు. ఆ పని ఏమిటి? పరీక్ష పాస్ అవ్వడం పని.
కాబట్టి పాస్ అవ్వాలి. కాబట్టి పని విజయవంతం అవ్వాలనే పని చేస్తాం. కానీ పాస్ అవుతామా లేదా, వాళ్ళకంటే ఎక్కువ వస్తాయా, వీళ్ళకి 90 వస్తాయేమో, మనకి 80 వస్తాయేమో, వాళ్ళేమిటో 5 గంటలు చదువుతున్నారు, మనం 3 గంటలే చదువుతున్నాము, మళ్ళీ ఫెయిల్ అయ్యామంటే ఏమవుతుంది? ఇవన్నీ మైండ్‌లో ఉంచుకుంటే పరీక్ష పాస్ అవ్వడం, చదవడం, కాన్సంట్రేట్ చేయడం గూడా కష్టమే. ఇంకొక ఉదాహరణ ఏమిటి? వ్యాపారం చేస్తామనుకోండి. వ్యాపారం ఎందుకు చేస్తాము? ఏదో కొంత ఎంతో కొంత మనకి ఇన్‌కమ్ రావాలి. దాంతో మన జీవనం ఏదో ఒక రకంగా గడవాలి అనే చేస్తాం. ఏదో ఇష్టం వచ్చినట్టు చేద్దాం, ప్రతిఫలం వద్దంటున్నారు గదా! వచ్చిన ప్రతిఫలాన్ని పారేయమంటున్నారా? అది కాదు అర్థం అక్కడ. దాని అర్థం ఏమిటంటే, మనస్సు ఎప్పుడూ గూడా దాని మీదే పెట్టి తపన పొందుతూ వస్తుందా, రాదా, ఎంతొస్తుంది, ఇంతొస్తుందా, ఇంతొస్తే దాంతో ఏం చేద్దాం, ఏం కొనుక్కుందాము, ఇంకా ఎంత ఎక్కువ సంపాదిద్దాము, ఇలాంటి అనవసరపు ఆలోచనలు, ఉపయోగం లేని ఆలోచనలు పక్కన పెట్టి ముందు ఆ వ్యాపారం సక్సెస్ఫుల్గా అవటం ఎలా అనే దాంతో దృష్టితో పని చేయండి. తర్వాత వచ్చింది వస్తుంది. అది మంచి లాభం వస్తే నేనే చేశాను ఈ పని, ఇంత బ్రహ్మాండంగా నిర్వహించాను వ్యాపారం అని గర్వపడకండి. అలాగే నష్టం వస్తే కృంగిపోవద్దు. ఎందుకు ఆ నష్టం వస్తే బాధపడకుండా ఎలా ఉంటాం? పడ్డాము, బానే ఉంది. పడి ఏం చేస్తాం? దానివల్ల ఏమైనా ఉపయోగం ఉందా? మరి మనం తప్పదు. తర్వాత చేసేది ఎలాగూ చెయ్యాలి. మనల్ని మనం కూడదీసుకోవాలి. మళ్ళీ వ్యాపారం చెయ్యాలి. దాన్ని ఆ నష్టాలు పూడ్చుకోవడానికి గానీ ఏదైనా ప్రయత్నం తప్పదు. చేయవలసింది ఎలాగూ చెయ్యాలి. బాధపడుతూ కూర్చుంటే ఆ చేయవలసింది ఆహ్, చేసేటటువంటి శక్తి కూడా నశిస్తుంది. ఎందుకంటే డిప్రెషన్‌తో కూర్చున్నప్పుడు ఏ పని మనం కరెక్ట్‌గా చేయగలుగుతాం. కాబట్టి ఏదైనా జరిగిందేదో జరిగింది. మనం చేయవలసింది మనం చెయ్యాలి అనే భావాన్ని సాధన చేయాలి, తెచ్చుకోవాలి అంటే ముందు ఈ విపరీతమైన ప్రాఫిట్ మీద ఆసక్తిని తగ్గించుకోవాలి. అంతా ఆ లాభం మీద విపరీతమైనటువంటి అంత కోరికను పెంచుకోబట్టే అది రాకపోయేసరికి మనకి అంత డిసప్పాయింట్‌మెంట్. సరే ముందు పని చేద్దాము. దానిని సక్రమంగా చేయడం మన డ్యూటీ. తర్వాత ఏది జరిగితే అది జరుగుతుందని ఆ పని మీద దృష్టి పెట్టి సవ్యంగా పనిని చేసి తర్వాత మరి ఏ కారణం చేత లాభం వస్తే తీసుకుంటారు. నష్టం వస్తే మరి విపరీతంగా కృంగిపోవద్దు. చేయవలసిందేదో చేయండి. మరి తప్పదు. ఏది ఎలా ఉన్నా జరిగేది జరుగుతుంది అనేటటువంటి ఒక సమత్వాన్ని తెచ్చుకున్నప్పుడే ఏది చేయడానికైనా మనకి శక్తి ఉంటుంది. మనకి ఈ ఆ తరువాత ముందుకు ధైర్యంగా జీవితంలో సమత్వంతో సాగిపోవడానికి కూడా మరి మనశ్శాంతి గాని, ధైర్యం గాని కూడా వస్తుంది. అందుకని ఆ సమత్వం అనేదే యోగం అని చెప్పి కర్మయోగంలో చెప్తారు. ఎవరైతే ఎటువంటి పరిస్థితుల్లో అయినా ఏ రకమైనటువంటి ఉద్వేగం లేకుండా ఇలా సమత్వంతో ఉండగలుగుతారో అదే యోగం. అది కర్మయోగంలో అది యోగం. ఏ పని చేసినా మనం సమత్వంతో ఉండగలుగుటమే యోగం. సో అది కర్మయోగం మార్గంలో ఉన్న వాళ్ళు ప్రాక్టీస్ చేశారు అంటే ఆ రకంగా వాళ్ళు చివరికి పరిపూర్ణత పొందుతారు. అది చివరికి నిజమైన అకర్మ స్థితికి వెళ్తారు. అకర్మ అంటే ఏ బంధాలు ఏర్పడకుండా కర్మ చేసే విధానం. సో ఈ రకంగా సమత్వంతో ఉన్నప్పుడు ఏ కర్మ బంధాలు ఏర్పడవు. ఏ కర్మ బంధాలు ఏర్పడవంటే అర్థం ఏమిటి? మళ్ళీ జన్మ ఉండదు. జనన మరణ చక్రం నుంచి మోక్షం. కాబట్టి అది ఆ రకంగా కర్మయోగంలో మరి మోక్షం అనేది వస్తుంది. భగవంతుడిని పొందే ప్రాప్తి వస్తుందన్నమాట. ఇప్పుడు భక్తి యోగ మార్గంలో ఎలా? భక్తి యోగంలో మరి ఇదే ఏ పనైనా భగవంతుడి ప్రసాదం ఏదొచ్చినా అనే భావంతో సమస్తం భగవంతుడికి అర్పించి ఆ భావంలో డిఫరెన్స్ అన్నమాట. ఇది అన్నీ భగవంతుడికి అర్పించి ఏదొచ్చినా సరే అది భగవత్ ప్రసాదం. కష్టమైన, నష్టమైన, దుఃఖమైన, సుఖమైన ఏదైనా సరే. సో, మరి మామూలుగా ప్రసాదం అంటే మనకిష్టం లేకపోయినా కొన్ని ఇష్టం లేని ప్రసాదాలు కొన్నుంటాయి. చిన్నప్పుడు మనం ప్రసాదం పెడితే ఫర్ ఎగ్జాంపుల్ వేప ఉగాది రోజు వేపు పచ్చడి పెడితే చాలామంది పిల్లలు చేదుగా ఉంది వద్దు అంటూ ఉంటారు. అయితే ఏం చెప్తాము? తప్పలా అనకూడదు, ఇది ప్రసాదం అంటాం. సో ప్రసాదం అంటే ఎలా ఉన్నా తినాలి అని. అలాగే
అది తినే ప్రసాదం అయితే ఈ పనులు మనం భగవంతుడికి అర్పించినప్పుడు దాని నుంచి వచ్చేది కూడా ఆయన ప్రసాదమే. సో వ్యాపారాన్ని అర్పించి ఆయనకి చేశాము అంటే దాని నుండి ఏదొచ్చినా ఆయన ప్రసాదంగా ఇచ్చారని తీసుకోవడమే. లాభమైన అంతే, నష్టమైన అంతే. సో నష్టం, అబ్బో ఇదేమిటి ఇలా నష్టం వచ్చిందని ఇష్టం లేనితనంగా దాన్ని స్వీకరించకుండా ఏదైనా భగవత్ ప్రసాదం అనే మెంటాలిటీని డెవలప్ చేసుకోవడం. అది భక్తి యోగం ద్వారా సమత్వాన్ని ఆ రకంగా భగవద్భక్తితో భగవత్ ప్రసాదంగా అన్ని భగవత్ కైంకర్యంగా అంటే ఆయనకి సమర్పించి చేసి ఏదొచ్చినా ఆయన ప్రసాదం ఇది ఆయనకి సమర్పించి చేస్తుంది. ఏ పని చేసినా భగవంతుడి కైంకర్యంగా సమర్పణగా చేయడం, దాని నుండి ఏదొచ్చినా ఆయన ప్రసాదం. అది భక్తి యోగం యొక్క మార్గం. సో ఈరోజు ఈ అక్షర బ్రహ్మ, నాశనం లేనటువంటి ఈ బ్రహ్మతత్వం ఏమిటి, భగవతత్వం అనేది చూద్దాం. సో అర్జున ఉవాచతో ప్రారంభం. మొట్టమొదట అర్జున ఉవాచ కిం తద్బ్రహ్మం కిం అధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిం ఉచ్యతే. అర్జునుడు అడుగుతున్నాడు, కిం ఏమిటి, తత్ ఆ బ్రహ్మం ఏమిటి, కిం ఏమిటి, అధ్యాత్మం ఏమిటి, కిం కర్మ కర్మ అంటే ఏమిటి, పురుషోత్తమ భగవంతుణ్ణి పురుషోత్తముడు అనే పేరు ఉన్నది. పురుషోత్తముడు అంటే వ్యాకరణ రీత్యా పురుషులలో ఉత్తముడని అర్థం. కానీ ఇక్కడ పురుషోత్తముడు అంటే ఇంకా డీపర్. ఎందుకు ఆయనకు పురుషోత్తముడు అనే పేరు వచ్చిందో 15వ అధ్యాయంలో చూస్తాం. ఆ అధ్యాయం పేరే పురుషోత్తమ యోగం. సో అది మనం చూస్తాము రియల్ మీనింగ్. బట్ ప్రస్తుతానికి పురుషోత్తముడు అని భగవంతుణ్ణి మనం అంటాం. కాబట్టి పురుషోత్తమాన్ని సంబోధిస్తూ కిం కర్మ, కర్మ అంటే ఏమిటి. సో 3 అడిగాడు. ఇప్పుడు 2 లైన్లలో మొదటిది బ్రహ్మం అంటే ఏమిటన్నాడు, అధ్యాత్మం అంటే ఏమిటన్నాడు, కర్మ అంటే ఏమిటన్నాడు, ఇంకేమిటంటున్నాడు, అధిభూతం చ కిం ప్రోక్తం. అధిభూతం అంటే ఏమిటో కూడా, కిం ఏమిటో ప్రోక్తం చెప్పండి, వివరించండి, అధిదైవం కిం అధిదైవం ఏమిటో కూడా ఉచ్యతే తెలుపవలసింది అంటున్నాడు. సో 5 ప్రశ్నలు మొత్తం. పురుషోత్తమ, మరి బ్రహ్మం అంటే ఏమిటి, అధ్యాత్మం అంటే ఏమిటి, కర్మ అంటే ఏమిటి, అధిభూతం అంటే ఏమిటి, అధిదైవం అంటే ఏమిటి. అధియజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణకాలే చ కథం జ్ఞేయోసి నియతాత్మభిః. అధియజ్ఞ కథం కోత్ర, అధియజ్ఞం అంటే ఏమిటో కూడా మరి చెప్పండి. ఈ అధియజ్ఞం దేహేస్మిన్ దేహంలో ఏ రకంగా, ఎత్ర మధుసూదన ఎలా ఉంటుంది దేహంలో, అధియజ్ఞం ఏమిటి, అసలు అది ఈ దేహంలో ఎలా ఉంటుంది. ప్రయాణకాలేచ, ప్రయాణకాలం అంటే లాస్ట్ మినిట్లో శరీరం వదిలే ముందు, కథం ఏ విధంగా, జ్ఞేయోసి తెలుసుకుంటాడు, నియతాత్మభి ఈ నియమ నిబంధనలతో ఒక నియమబద్ధమైన జీవితం గడిపే జ్ఞాని అని అర్థం. నియతాత్మభి అంటే ఇటువంటి భక్తుడు. కానీ ఈ ఈ భక్తి మార్గంలో ఉన్న వాళ్ళు లాస్ట్లో నిన్ను ఎలా తెలుసుకుంటారు. సో ఏమంటున్నాడు ఇక్కడ, యజ్ఞ ప్రభు అంటే అధియజ్ఞం ఎవరు, ఈ దేహంలో అధియజ్ఞం ఎలా ఉంటాడు, చివరిలో మరి మరణ సమయంలో నిన్ను ఈ ఈ భక్తి మార్గంలో ఉన్నవాళ్ళు కానీ ఈ ఈ యోగాల్లో ఉన్నవాళ్ళు, అంటే ఈ నియమబద్ధమైన జీవితంలో ఉన్న వీళ్ళంతా నిన్ను చివరిలో ఏ విధంగా అర్థం చేసుకుంటారు, తెలుసుకుంటారు అని ఇక్కడ మళ్ళీ ఇంకా కొన్ని ప్రశ్నలు అడిగాడు. సో మరి మొత్తం చాలా ప్రశ్నలు అడిగాడు కదా. మొదటి దాంట్లో 5 ప్రశ్నలు అడిగాడు. రెండవ దాంట్లో మళ్ళీ అధియజ్ఞం ఏమిటి, దేహంలో ఎక్కడ ఉంటుంది, చివరిలో నిన్ను ఈ ఈ యోగాలో ఈ రకమైన సాధనలో ఉన్నవాళ్ళు నిన్ను చివరిలో వాళ్ళు ఎలా తెలుసుకుంటారు అని అడిగాడు. సో వాటన్నిటికీ భగవంతుడు ఏం చెప్తున్నారు చూద్దాం. శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావో అధ్యాత్మముచ్యతే భూతభావోద్భవాకరో విసర్గ కర్మ సంనితః. అక్షరం బ్రహ్మ పరమం, ఈ పరమ దివ్యమైనటువంటి ఈ బ్రహ్మతత్వం అక్షరం అంటే క్షరం లేనిది, నాశనం లేనిది. ఈ దాని యొక్క స్వభావం ఆధ్యాత్మం. అంటే ఈ అక్షర బ్రహ్మం యొక్క స్వభావమే ఆధ్యాత్మికత అంటే అర్థం అదే అంటున్నారనమాట. సో ముందు మరి అడిగాడు కదా, ఈ బ్రహ్మం అంటే ఏమిటి అంటే, బ్రహ్మం అంటే ఏమిటి, భగవంతుడిలో పార్ట్ అయినటువంటి
ఈ ఆత్మ యొక్క ఆ భగవంతుడి అంశ అయినటువంటి ఈ ఆత్మయే. అది బ్రహ్మతత్వం, దాని సచ్చిదానంద తత్వం. అది ఏమిటి అంటే భగవతత్వం. ఆత్మ కూడా సచ్చిదానంద తత్వమే. ఎందుకు అంటే భగవంతుడిలో అంశ కాబట్టి. ఇది భగవద్ అంశే కాబట్టి భగవత్ లక్షణం ఏంటి అంటే సచ్చిదానందం కాబట్టి ఆత్మకు కూడా సచ్చిదానంద తత్వం ఉన్నదన్నమాట. సో దాన్ని అధిభూతం, దానిని మరి బ్రహ్మం అంటారు. ఇంకపోతే ఈ ఆత్మ యొక్క తత్వం ఉన్నది కదా, ఆత్మ స్వభావం, మరి దాని యొక్క నిత్య స్వభావం ఏంటి? సచ్చిదాన ఆత్మ అంటే ఏమిటని మిమ్మల్ని భగవద్గీత క్లాసులు తీసుకుంటున్నారు కదా, ఎవరైనా అడిగారు అనుకోండి, ఏం తీసుకున్నారు, ఏం తెలిసింది మీకు అంటే ముందు ఏం చెప్తాం? మనం ఈ దేహం కాదు, మనం ఆత్మ. ఆత్మ అంటే ఏమిటి అంటే భగవంతుడి అంశ. దాని స్వభావం ఏమిటి? సచ్చిదానంద తత్వం. సత్ అంటే ఏమిటి? నిత్యమైనది, ఎప్పుడూ మార్పు లేకుండా ఉండేది. ఏమిటి? భగవంతుడు, ఆయన అంశ అయిన ఆత్మ. వేరే ఇంకేది లేదు ఈ ప్రపంచంలో నిత్యంగా మార్పు లేకుండా ఉండేది. ఉదాహరణకి మనం ఇప్పుడు చెప్పిన ఎగ్జాంపుల్, ఒక బుక్ ఉంటుంది. ఈరోజు ఇది ఏమిటంటే పుస్తకం అంటాము. ఒక 1000 సంవత్సరాలు పోతే పుస్తకంగా ఉంటుందా? పొడైపోతుంది. ఇంకా వేరే ఏదైనా తీసుకోండి, మన ఎదుట కనిపించే ఏ వస్తువు అయినా ఎప్పటికీ అలాగే ఉంటుందా? ఉండదు. మరి ఇదివరకు శిథిలమైపోయిన రాజభవనాలు అవన్నీ వీళ్ళు ఇవి తవ్వుతూ ఉంటారు కదా హిస్టోరియన్స్, చారిత్ర ఆర్కియాలజిస్టులు. ఆ తవ్వకాల్లో అవి బయటపడ్డాయి, ఇవి బయటపడ్డాయి అని చెప్తూ ఉంటారు కదా మన వాళ్ళు. మరి ఆ రోజుల్లో కృష్ణదేవరాయలు ఇంకా కొన్ని పైకి ఉండొచ్చు, కానీ శిథిలం అయిపోయి ఉంటాయి కదా. ఎంత పెద్ద మహల్ అయినా, బిల్డింగ్ అయినా, ప్యాలెస్ అయినా. అలాగే మరి ఎలాంటి శరీరం అయినా ఉంటుందా ఫర్ ఎవరు? ఈ రోజున ఇలా ఉన్నాము, ఎప్పటికీ ఇలా ఉంటామా? సో ఆఖరికి ఈ ప్రపంచమే ఎప్పటికీ ఇలా ఉండదు, విలీనం అయిపోతుంది. కాబట్టి ఏది కూడా అది ఆ ఆకారంతో నిత్యం శాశ్వతంగా ఉండదు. శాశ్వతంగా అలాగే ఉండేది ఏది అంటే భగవంతుడు, ఆయన అంశ అయిన ఆత్మ. కాబట్టే శాశ్వతంగా ఉండే తత్వం ఉన్నదే సత్తు, మిగిలినవన్నీ అసత్తు అని చెప్పి అంటారు. కాబట్టి అందుకని ఆత్మతత్వం కూడా సత్తు. ఎందుకంటే ఆత్మకు చావు లేదని సెకండ్ చాప్టర్లోనే చూసాం. నా హన్యతే హన్యమానే శరీరే, శరీరం నశించిన ఆత్మ నశించదు అని చూసాం. కాబట్టి ఆత్మ కూడా భగవంతులాగా సత్తు. ఆ తర్వాత చిత్ అంటే ఆ ఆత్మ సత్తు తత్వాన్ని మరి చెప్తున్నారు. స్వభావం ఏమిటి అంటే ఆత్మ యొక్క స్వభావం ఆ సచ్చిత్ ఆనందం. ఆ తత్వాన్ని అర్థం చేసుకోవడం మాటలతో కాదు, అనుభవపూర్వకంగా అర్థం చేసుకున్నవాడు సత్తు చిత్తు రెండు తెలిసిన వాడు అవుతాడు, అజ్ఞానం ఉన్నవాడు అవుతాడు. చిత్ అంటే ఆ సత్తును తెలుసుకున్న జ్ఞానమే చిత్తు, ఆత్మతత్వాన్ని తెలుసుకున్న వాడే చిత్తు, అజ్ఞానం ఉన్నవాడు. ఆ సత్తు ప్లస్ చిత్తు ఉన్న వాళ్ళకి ఆ ఆనందం వస్తుంది. అది దాన్ని ఎలా వర్ణిస్తాం? సచ్చితానందం, బ్రహ్మానందం, దివ్యానందం, మహదానందం, ఇలా రకరకాలుగా. అంటే ఎటువంటి ఆనందం అంటే దానిని మించిన ఆనందం ఇంకేది లేదు. ఈ మనకి ప్రపంచంలో వచ్చే ఆనందాలన్నీ ఎటువంటివి? ఏదైనా సుఖం, ఏదైనా మంచి సుఖాన్ని ఇచ్చే వస్తువు, లగ్జరీ, ఒక మెత్తటి సోఫాను, ఒక మెత్తటి పరుపు, ఒక మంచి కారు, అందమైన ఇల్లు, ఇటువంటివి కొనుక్కున్నప్పుడు మనం ఎంతో సుఖంగా ఉన్నాం అనుకుంటాం. కానీ వీటన్నిటి వల్ల పర్మనెంట్గా మనకి ఏ కష్టం లేకుండా, దుఃఖం లేకుండా ఉంటున్నామా? ఎన్ని సుఖాలున్నా మరి ఏదో ఒక దుఃఖం అనుభవిస్తూనే ఉన్నాం. కాబట్టి ఇది పర్మనెంట్ సుఖాలు ఇవి కాదు అని అని అనే విషయాన్ని మనం తెలుసుకుని, ఈ సచ్చిదానందం అనేదే పర్మనెంట్ సుఖం. ఎందుకు అంటే అలాంటి ఆనందాన్ని పొందిన వాడికి ఎప్పుడూ దుఃఖం అనేది ఉండదు. అది అల్టిమేట్. అంతిమంగా ఎవరైనా ఆనంద స్థితిలో ఉండాలి అనుకుంటే ఆ ఆనందం నిత్య సత్య శుద్ధ అయిన ఆనందం, దివ్యానందం. సో అది భగవత్ తత్వం. ఆయన ఎప్పుడూ కూడా ఆనందంగానే ఉంటారు. ఎందుకంటే భగవంతుడికి మనలాగా ఏదో అది కావాలి ఇది కావాలనే కోరికలు లేవు. సో ఆయన తన డ్యూటీ తను చేసుకుంటూ పోతారు. ఏమిటి భగవంతుడి డ్యూటీ? సృష్టి స్థితి లయ ఇదంతా సృష్టించడం, మరి అందరినీ పోషించడం, అన్నీ సరిగ్గా నడిచేటట్లు చూడడం. ఈ డీటెయిల్స్ అన్ని ముందు ముందు చూస్తాము. ఇప్పుడు క్లుప్తంగా చెప్తున్నాను. సో అన్నీ చూస్తున్నా, అన్నీ చేస్తున్నా ఆయనకి దేని మీద కోరిక లేదు. ఆయన నా డ్యూటీ అనుకుని దాన్ని కరెక్ట్గా పర్ఫెక్ట్గా చేసి ఊరుకుంటున్నారు. అదే విధంగా మనం కూడా మన డ్యూటీస్ని పర్ఫెక్ట్గా
చేసి అదొస్తుందా, ఇదొస్తుందా, పేరు వస్తుందా, డబ్బు వస్తుందా అనే ఆలోచనలు పక్కన పెట్టి మనం చేయవలసింది చేసినప్పుడు మనం కూడా కర్మబంధాలు ఏర్పడకుండా ఆ స్థితికి వెళ్ళగలుగుతాం అన్నమాట, ఆ సచ్చిదానంద స్థితికి. సో అది అందుకని ఈ ప్రతిఫలాసక్తితో చేసినప్పుడు కర్మబంధాలు ఏర్పడడమే కాకుండా దాని అర్థం ఏమిటంటే ఈ సచ్చిదానంద స్థితి ఎప్పటికీ రాదు ఇక ఈ కోరికలతో ఆసక్తితో ఉన్నప్పుడు. కాబట్టి ఆసక్తిని వదులుకుంటూ పనులు చేయడం ప్రాక్టీస్ చేయండి. క్రమేణా మీకు ఆ సచ్చిదానంద స్థితి, ఆ పూర్ణత్వం వస్తుంది. అది మోక్షం అని చెప్తున్నారు. స్లోగా మనం ఆ భావాన్ని అర్థం చేసుకోవాలి. కర్మయోగంలో సమత్వంతో అలా ఉండండి, ఇక్కడ భక్తిభావంతో ఏదైనా భగవంతుడికి అర్పించిన తర్వాత అది ఆయనదే. మనం ఎవరికైనా గిఫ్ట్ ఇచ్చి ఇది నాదే, నేను ఇచ్చిన చీరే వాళ్ళు కట్టుకున్నారని అనుకుంటే ఎంతో తప్పు. ఇచ్చిన తర్వాత అది వాళ్ళదే, కాబట్టి మనదని మనం అనుకోకూడదు. అలాగే భగవంతుడికి ఏదైనా ఇచ్చినప్పుడు అది ఆయనదే. సో ఏదైనా సమర్పించి చేసినప్పుడు దాని నుండి ఏదొచ్చినా ఆయనది వదులుకోమని అనడంలా, ప్రసాదంలాగా స్వీకరించు, అది లాభమైనా నష్టమైనా ఏదైనా సరే అని ఆ భావంతో మనం పనిచేస్తూ పూర్ణత్వాన్ని తెచ్చుకోవడం భక్తి యోగ మార్గం. సో ఈ ప్రశ్నలన్నీ అడిగాడు కదా. సో భగవంతుడు ఏమంటున్నారంటే అక్షరం బ్రహ్మ పరమం. సో ఈ ఆత్మే మరి నాశనం లేని ఈ దివ్యమైన ఆత్మే మరి ఈ బ్రహ్మం అంటే దాని యొక్క స్వభావాన్ని అర్థం చేసుకోవడమే ఆధ్యాత్మికం. ఆత్మ యొక్క తత్వాన్ని అర్థం చేసుకోవడమే ఆధ్యాత్మికం, దాని తత్వం. అలాగే భూతభావోద్భవోకరో విసర్గ కర్మ సంగీత. సో మరి అన్ని జీవుల యొక్క జన్మ దేని మీద ఆధారపడి ఉంటుంది? మనకి జన్మ వచ్చిందంటే పూర్వజన్మలో మనం చేసిన కర్మలను బట్టి మన యొక్క ఈ ప్రస్తుత జన్మ ఆధారపడి ఉంటుంది. కాబట్టి ఇలా మనకి మళ్ళీ జన్మ రావడానికి కారణమయ్యే పనులన్నీ కూడా కర్మలు అని అంటారు. సో మనం ఏదైనా పని చేసినప్పుడు మనకి ప్రతిఫలాసక్తి ఉన్నంతకాలం కర్మబంధాలు ఏర్పడుతూనే ఉంటాయి. ఆ కర్మబంధాలను అనుసరించి మళ్ళీ నెక్స్ట్ వచ్చే జన్మ వస్తుంది మనకి. కాబట్టి ఈ ఇంకొక జన్మ రావడానికి అవసరమైన ఈ పనులన్నీ కూడా కర్మలు అని చెప్పి కర్మ అంటే ఏమిటన్న దానికి సమాధానం చెప్పారు. మళ్ళీ ఈ ప్రశ్నలు ఆన్సర్స్ అన్ని మళ్ళీ ఒకసారి చూద్దాము. నెక్స్ట్ ఏం చెప్పారంటే అధిభూతం క్షరోభావ పురుషశ్చాధిదైవతం అధియజ్ఞో అహమేవాత్ర దేహే దేహభృతాంబర. అధిభూతం అంటే ఏమిటన్నాడు కదా. సో అధిభూతం అంటే నిరంతరం మార్పు చెందే ఈ భౌతిక ప్రకృతి, మన చుట్టూ ఉన్న ఈ భౌతిక ప్రకృతే అధిభూతం. పురుషశ్చాది దైవతం. ఇకపోతే అది యజ్ఞం అంటే మరి నేనే. అధియజ్ఞం అంటే ఏమిటన్నాడు కదా. సో అధియజ్ఞం కూడా నేనే. దేహే దేహభృతాం వర. సో ఈ అందరి హృదయాల్లో భగవంతుడు ఉన్నాడని చెప్పుకున్నాం. సో అందరి హృదయాల్లో పరమాత్మ రూపంలో ఉన్న ఆ యజ్ఞ ప్రభువుని నేనే అంటున్నారు. సో శరీరంలో మరి శరీరం ఎలా అయితే మార్పు చెందుతూ ఉంటుందో మరి ఒకేలాగా ఉండం కదా. పుట్టినప్పుడు బేబీలాగా ఉంటాం, కొంచెం పెద్దవాళ్ళు అవుతారు, కౌమార్యం, బాల్యం, కౌమార్యం, యవ్వనం, వృద్ధాప్యం, మరి ఇవన్నీ కూడా స్థితులు. మన శరీరం ఆ ఒక్కొక్క స్టేజ్లో ఒక్కొక్క రకంగా ఉంటుంది, మారుతూ ఉంటుంది. అలాగే మార్పు చెందే ఈ భౌతిక ప్రకృతిని అధిభూతం అంటారు. మరి సూర్యచంద్రులు ఈ సకల దేవతలతో ఉన్నటువంటి పురుషశ్చాది దైవతం, అన్ని దేవతలతో కూడి ఉన్న భగవంతుడి యొక్క విరాట్ స్వరూపం, విస్వరూపం, అది అధిదైవం. అలాగే ప్రతి దేహంలో అంతర్యామి రూపం అంటే పరమాత్మ రూపంలో ఉండే ఆ అధి యజ్ఞాన్ని, యజ్ఞ ప్రభువుని నేనే అని చెప్పి ఇక్కడ ఈ శ్లోకంలో ఆన్సర్ చెప్పారు. ఇంకా కొన్ని ప్రశ్నలు. సో ప్రశ్నలన్నిటికీ ఆల్మోస్ట్ ఆన్సర్స్ చెప్పడం జరిగింది. చూద్దాం. ఇక్కడ అన్ని ప్రశ్నలు ఇచ్చారు. సో దాని ఆన్సర్స్ కూడా ఇక్కడ ఇచ్చారు. ఏమంటున్నారు? బ్రహ్మం అంటే నాశనం లేని దివ్యమైన జీవుడు అంటే ఆత్మ. ఆధ్యాత్మం అంటే భగవంతుడి యొక్క అంశ. ఆధ్యాత్మం అంటే
ఆ ఆత్మ యొక్క స్వభావం, ఆ సచ్చిదానంద తత్వం. తర్వాత కర్మ అంటే మళ్ళీ మనకి శరీరం జన్మ రావడానికి కారణమయ్యే పనులన్నీ కూడా కర్మలు. అధిభూతం భౌతిక జగత్తు, మరి భౌతిక ప్రకృతి. అధిదైవం అంటే అన్ని దేవతలు, సూర్య చంద్రులతో కూడి ఉన్నటువంటి భగవంతుడి విశ్వరూపం. అధియజ్ఞం అంటే యజ్ఞప్రభువు ఎవరు అంటే అందరిలో ఉన్న ఆ పరమాత్మ. ఆ పరమాత్మ ఎక్కడుంటాడు అంటే ప్రతి ఒక్కళ్ళ హృదయంలో ఉంటారు. మరి ఇక్కడ ఒక ప్రశ్న అడిగాడు కదా, ఏమని, ప్రయాణకాలే చ కథం జ్ఞేయోసి నియతాత్మభి అంటే చివరిలో మరణ సమయంలో ఇలా భక్తి మార్గంలో ఉన్నవాడు ఈ జ్ఞాని నిన్ను ఎలా తెలుసుకుంటాడు అని అడిగాడు. దానికి మరి మరణ సమయంలో ఎలా భగవంతుణ్ణి స్మరించడం లేదా తెలుసుకోవడం అంటే స్మరణాన్ని జీవితకాలం అభ్యాసం చేయడం ద్వారా అని చెప్పి ఇక్కడ చెప్తున్నారు. సో మనం సడన్గా ఏదైనా పరీక్ష పెడితే ఎలా ఎవరు ఆన్సర్ రాయగలుగుతారు? ఏ రోజు పాఠం ఆ రోజు చదువుకున్న వాళ్ళు కదా. మరి ఏమీ చదవకపోతే పరీక్ష ఉన్న రోజు చదువుకుందాంలే అని ఊరుకుంటే సడన్గా టెస్ట్ పెడితే ఎలా పాస్ అవుతాం? ఏ రోజు పాఠం ఆ రోజు చదువుకుంటే ఎప్పుడు టెస్ట్ పెట్టినా పాస్ అవుతాం. అలాగే మనం ఈ ప్రయాణ కాలం అంటే మరణ సమయం ఎప్పుడో ఎవరికి తెలియదు. కాబట్టి దానికి మనం రెడీగా ఉండాలి. ఆ టైంలో మనం భగవంతుని చేరుకోవాలి అనుకున్నప్పుడు ఎలా ప్రిపేర్ అవ్వాలి అంటే మరి ఇప్పటి నుంచే ప్రిపేర్ అవ్వాలి. దానికి ఎలా ప్రిపేర్ అవ్వాలి? సిలబస్ ఏమిటి అంటే ఎలా సిద్ధం అవ్వాలి అంటే మరి భగవన్నామాన్ని జపించడం, శ్రవణం, కీర్తనం, భగవద్గీత చదవడం, భక్తుల సాంగత్యం, సేవ చేయడం, ఇటువంటి సత్కార్యాలలో మనల్ని మనం నిరంతరం నిమగ్నం చేసుకుని ఆ రకంగా మన హృదయంలో ఉన్న ఈ కాలుష్యాలన్నిటినీ, మనం కోరికల్ని, కామక్రోధ లోభ మోహ మతమాత్సర్యాలను దూరం ఆ రకంగా చేసుకున్నప్పుడు ఆ సచ్చిదానంద స్థితిలోకి వెళ్ళడానికి కొంచెం కొంచెం ప్రయత్నం చేసిన వాళ్ళం అవుతాం. సో అది అలా చేసినప్పుడు ఇవన్నీ మనకి సహకరిస్తాయి. భగవన్నామ జపం చదవడం, మరి శ్రవణం చేయడం, భక్తుల సాంగత్యం, సత్సంగాలు, సేవ చేయడం. అలా ఉన్నప్పుడు ఫలితం ఏమిటి అంటే ఈ జనన మరణ చక్రం నుంచి విముక్తి, భగవత్ ప్రాప్తి అది చెప్తున్నారు. సో అది ఇక్కడ ఆన్సర్స్ అన్ని ప్రశ్నల 5టికి భగవంతుడు. సో చివరిలో భగవంతుడిని ఎలా స్మరించాలి అంటే ఈ స్మరణాన్ని జీవితకాలం అభ్యాసం చేయడం ద్వారా అని చెప్పారు. సో అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కళేవరం యః ప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. సో ఇక్కడ అంతకాలే చ ప్రతి అధ్యాయంలో కూడా భగవంతుని చేరుకునే మార్గం చెప్పే శ్లోకం కనీసం ఒకటి ఉంటుంది, మినిమం. ఇంకా ఎక్కువే ఉండొచ్చు, ఒకటైనా ఉంటుంది. సో అందుకనే యోగ అనే పేరు ఉన్నది. ప్రతి అధ్యాయానికి ఏదో ఒక యోగం అని ఉంటుంది. ఇది అక్షర బ్రహ్మయోగం, నిన్న జ్ఞాన విజ్ఞాన యోగం, అలాగే మరి కర్మయోగం, ఇలా చూసాం మనం. సో ప్రతి దానికి కూడా యోగం అని ఉంటుంది. ఎందుకు అంటే యోగం అంటే భగవంతుడితో ఆ సంబంధం, కనెక్షన్ విత్ గాడ్ అని ఈజీగా ఇంగ్లీష్లో చెప్పొచ్చు. తెలుగులో భగవంతుడితో సంబంధాన్ని ఏర్పరచుకోవడం అంటే ఆ భగవంతుడి యొక్క తత్వాన్ని అర్థం చేసుకుంటూ భగవంతుడి యొక్క భక్తి భావంలో నిమగ్నమైనప్పుడు క్రమేణా మనకి ఆ భక్తి అనేది ఆ జ్ఞానాన్ని, ఆ తత్వాన్ని అర్థం చేసుకునే జ్ఞానాన్ని ఇస్తుంది. కాబట్టి అందులో పరిపూర్ణత ఎప్పుడైతే వస్తుందో భగవంతుడిని అర్థం చేసుకునే ఆ జ్ఞానం, అది ఆ యోగ అంటే ఆయనతో కనెక్షన్, అంటే ఆయన తత్వాన్ని పూర్తిగా అర్థం చేసుకున్న స్థితి, అది యోగా. సో అది ప్రతి అధ్యాయంలో మనకు ఒక్క శ్లోకమైనా ఎలా భగవంతుని చేరుకోవాలి అనేది చెప్పే శ్లోకం ఉంటుంది. కాబట్టి ప్రతి అధ్యాయానికి యోగా అంటే కనెక్షన్ విత్ గాడ్ ఎలా అనేది చెప్తూ ఉంటారు అన్ని అధ్యాయాలు. అలాంటి శ్లోకంలో ఇదొకటి, భగవంతుడిని ఎలా మనం పొందగలం అంటే అంతకాలేచ మామేవ స్మరన్ముక్త్వా కళేవరం, చివరిలో నన్నే స్మరిస్తూ కళేవరం శరీరాన్ని ముక్త్వా వదిలారంటే యః ప్రయాతి వాళ్ళు పొందుతారు ఏమిటి? సమద్భావం, నా యొక్క భావాన్ని పొందుతారంటే భగవతత్వాన్ని అర్థం చేసుకున్న వాళ్ళు అవుతారు. అంటే భగవంతుడితో కనెక్షన్ అంటే ఏమిటి? ఇప్పుడు నీరును
నూనె కలిపితే కలుస్తాయా? కలవు. నూనె కలుస్తుంది, నీరు కలుస్తుంది. సో ఒకే రకమైన తత్వం లక్షణం ఉంటేనే ఏదైనా కలుస్తుంది. సో మనము ఈ కామక్రోధ మోహాలు ఇవన్నీ మనసులో పెట్టుకుని భగవంతుడితో ఐక్యం అవ్వాలో, ఐక్యం అంటే ఐక్యం కాదు, భగవంతుడిని పొందాలనుకున్నా అది మరి ఎలా సాధ్యం అవుతుంది? భగవంతుడేమో ఎంతో దివ్యమైన, ఎంతో శుద్ధతత్వం, ప్యూర్ డివైన్ నేచర్ ఉన్న భగవంతుణ్ణి మనం ఇటువంటి భావాలతో, కల్మషాలతో ఎలా పొందుతాం? ఈ కల్మషాలన్నీ తుడిచిపెట్టేసి మనం కూడా అంత ప్యూర్గా, అంత శుద్ధంగా ఉన్నప్పుడే మరి భగవంతుడు కోరాలన్నా మనం అర్హులం అవుతాం. సో భగవంతుడు ఏం చెప్తున్నారంటే, ఎప్పుడు నన్ను స్మరిస్తూ శరీరాన్ని వదిలిన వాళ్ళు నా యొక్క భావాన్ని, అంటే భగవన్నామం మనుష్యులని కల్మషం నుంచి దూరం చేస్తుంది. కాబట్టే అది భగవంతుడి యొక్క భావాన్ని అర్థం చేసుకునేటట్లు చేస్తుంది. కల్మషానికి దూరం అయినప్పుడే కదా నిష్కల్మషమైనటువంటి ఆ శుద్ధతత్వం వచ్చేది. ఆ శుద్ధతత్వం ఏమిటి అంటే భగవతత్వం, ఏ కల్మషాలు లేనటువంటి మలినం లేని తత్వం. కాబట్టి నా భావాన్ని పొందుతారు అంటే అలాంటి శుద్ధమైన స్టేజ్కి వెళ్తారు. ఎప్పుడూ నన్ను స్మరిస్తూ ఉండి చివరిలో కూడా స్మరిస్తూ నన్ను శరీరం వదిలిన వాళ్ళు తప్పనిసరిగా నన్ను, నా భావాన్ని పొందుతారంటే ఇక భగవంతుడిని పొందుతారు అని అర్థం. యాతి దీంట్లో నాస్తి అత్ర, దీంట్లో సంశయ, సందేహం, సంశయమే లేదు, డౌట్ లేదంటున్నారనమాట. దేంట్లో? చివరి సమయంలో నన్ను స్మరిస్తూ శరీరం వదిలిన వాళ్ళు తప్పకుండా నా యొక్క తత్వాన్ని తెలుసుకుని నన్ను పొందుతారు, ఇందులో సందేహమే లేదు. సో భగవంతుని తెలుసుకోవాలి అంటే చివరిలో భగవంతుని స్మరిస్తూ మనం కనుక వెళ్ళిన వాళ్ళు తప్పకుండా భగవంతుని పొందుతారు. మరి ఎలా తెలుస్తుందబ్బా మనకి లాస్ట్ మినిట్ అని తెలియదు కదా. అందుకే భగవంతుణ్ణి ఎప్పుడూ కూడా మనసులో ఉంచుకోవడం ప్రాక్టీస్ చేయాలి. సో మనం భగవన్నామాన్ని ఎప్పుడు మనసులో, అంటే ఎప్పుడు జపిస్తూ ఎలా కూర్చుంటాం, పనులు ఉంటాయి కదా అని మళ్ళీ వెంటనే ఒక సందేహం వస్తుంది. దీని అర్థం ఏమిటి అంటే జపించినప్పుడు జపించినా మిగిలినప్పుడు ఇంకా మన డ్యూటీ అయిపోయింది, మనం ఇన్ని రౌండ్లు చేసాం అనుకోకుండా మనం ఎప్పుడూ కూడా ఏ పని చేసినా భగవంతుణ్ణి మనసులో సుస్థాపితం చేసుకుని ఉండడమే దీని అర్థం. ఉదాహరణకి మన తల్లిదండ్రులు ఉన్నారు, మన పిల్లలు ఉన్నారు, వాళ్ళు ఎప్పుడు మన కళ్ళ ముందు ఉండరు, కానీ మన మైండ్లో వాళ్ళు ఎప్పుడూ ఉంటారు. ఏది చేసినా వాళ్ళ మంచి దృష్టిలో పెట్టుకుని చేస్తూ ఉంటాం. అలాగే భగవంతుణ్ణి కూడా మరి ఈ అన్నీ ఇచ్చిన భగవంతుణ్ణి పీల్చడానికి గాలి, మరి త్రాగడానికి నీరు ఇచ్చింది ఎవరు? మనం ఈ జీవితం ఊపిరి లేకపోతే ఒక క్షణం ఉండలే. ఆ ఊపిరి ఇచ్చిందే భగవంతుడు. అలాంటి భగవంతుడికి మరి మనం ఇంకెంత భక్తిని, ప్రేమని చూపించాలి. తల్లిదండ్రుల పట్ల ప్రేమ ఎందుకు? వాళ్ళు మనకు అన్నీ ఇచ్చారు కాబట్టి, చిన్నప్పటి నుంచి మన సంరక్షణ చేసి మనల్ని ఇంత వాళ్ళని చేశారు కాబట్టి మనకు ఆ ప్రేమ అనేది ఉంటుంది. అది చూసాం కాబట్టి మనం ఓహో వాళ్ళు ఇది ఇచ్చారు మన తల్లిదండ్రి మనకి ఈ జీవితం ఇదంతా. కానీ అలాగే మరి భగవంతుడు మనకి ఇవన్నీ ఇచ్చి, తల్లిదండ్రుల్ని ఇచ్చి, ఇన్ని ఇచ్చిన భగవంతుడికి ఆఖరికి మరి పీల్చడానికి గాలి, త్రాగడానికి నీరు కూడా మరి భగవంతుడు ఇవ్వందే మనం అసలు నిమిషం తీసుకునే ఊపిరి కానీ, ఈ శరీరం పనిచేయడం కానీ ఏదీ జరగదు. ఈ శరీరంలో చైతన్యమే భగవంతుడు ఇచ్చిన చైతన్యం. అటువంటి భగవంతుడికి మనకు కనపడడం లేదు అనే ఒక చిన్న కారణంతో మనం విస్మరిస్తున్నాం, మర్చిపోతున్నాం. కాబట్టి ఆ విషయాన్ని మనం గ్రహించడానికే మనం ఈ రకమైన శ్రవణాలు, మరి కీర్తనలు, స్మరణాలు చేసి మనం భగవంతుని నిత్యం మన హృదయంలో సుస్థాపితం చేసుకోవడానికి ప్రయత్నించాలన్నమాట. అలా ఉన్నవాళ్ళు మరి ఎప్పుడూ భగవంతుణ్ణి వాళ్ళు మర్చిపోరు. కాబట్టే వాళ్ళు ఏ టైంలో పోయినా తప్పనిసరిగా భగవంతుణ్ణి చేరుకుంటారు అని అర్థం. సో ఇక్కడ మరణ సమయంలో ఇంకా కూడా చెప్తున్నారు, చివరిలో నన్ను తలుచుకుంటూ వెళ్ళిన వాళ్ళు నా భావాన్ని, నన్ను పొందుతారు. ఇంకా యం వాపి స్మరన్ భావం త్యజత్యంతే కళేవరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావితః. యం వాపి స్మరన్ భావం, ఏ భావాలను స్మరిస్తూ త్యజత్యంతే కళేవరం అంటే శరీరాన్ని త్యజిస్తారో, వదులుతారో, ఏ ఆలోచనలతో ఈ శరీరాన్ని వదులుతారో తం తమేవైతి కౌంతేయ, దానికి తగ్గదే వస్తుంది కౌంతేయ. సదా తద్భావ భావిత, ఆ భావాలకు తగ్గ జన్మ,
స్థితి వస్తుంది. మరణ సమయంలో ఏ భావాలతో ఈ శరీరాన్ని వదులుతామో ఆ భావాలకు తగ్గ స్థితి వస్తుంది. మనం ఏ ఆలోచనలతో ఉంటామో దానికి తగిన స్థితే మళ్ళీ వస్తుంది. ఇక్కడ ఎగ్జాంపుల్ ఏం చెప్తున్నారంటే, భరత మహాముని అని ఒక రాజు ఉండేవాడు. అసలు ఆయన రాజ్యాన్ని అన్ని వదిలిపెట్టేసి అరణ్యానికి వెళ్తాడు. ఈ ఆత్మ సాక్షాత్కారం మార్గంలో ఉండాలి అని చెప్పేసి అన్ని వదులుకుని వెళ్ళి మంచి సాధన చేస్తూ ఈ జ్ఞాన మార్గంలో ఉంటూ చివరికి పరిపూర్ణ స్టేజ్కి కూడా వస్తాడు. అయితే ఒకరోజు ఒక లేడీ అని ఒక సింహం తరుముతూ వచ్చి దాన్ని వస్తే అది అక్కడ నీటిలో పడి చనిపోతుంది. అయితే చనిపోయే ముందు ఇంకొక లేడీని ప్రసవించి చనిపోవడం చేస్తుంది. ఆ చిన్న లేడీని చూసి వెళ్ళి తీసుకొచ్చి దానికి సహాయం చేస్తారు. అది మరి చిన్న బేబీ కాబట్టి తీసుకొచ్చి దానికి కొన్ని సహాయం చేసి దాన్ని సంరక్షించడం చేస్తారు. కాకపోతే చేయడం తప్పలేదు. ఆయన ఇంకా అటాచ్మెంట్లో అనుబంధంలో పడిపోయారు. ఇంకెంతసేపు ఆ లేడీ మీదే మనసుతో ఆయన యొక్క అంటే ఏ పని చేసినా మనం ఆ అటాచ్మెంట్ లేకుండా మన బాధ్యతలాగా డ్యూటీ లాగా చేయాలన్నది కూడా ఇక్కడ మనం చూసి నేర్చుకోవచ్చు. సంరక్షణ చేసి దానికి సహాయపడి దానికి కావాల్సింది పెట్టడంలో తప్పలేదు. కానీ ఏది ఎక్కడికి వెళ్ళింది, ఇక్కడే ఉందా, తిందా, దాంతో ఆడుకోవడం, మళ్ళీ దాని వైపు చూడటం, ఇంకెప్పుడు దృష్టిని దాని మీదే ఉంచడం. తన పనిని యువతల పనిని ఆయన అన్నీ వదిలేసుకుని వచ్చి సాధన చేయాలనే సాధనని నిర్లక్ష్యం చేయడం జరిగింది. తర్వాత ఒకరోజు ఈ లేడీ ఏటో ఆడుకుంటూ వెళ్ళిపోతే కనిపించలేదు. దాన్ని వెతుక్కుంటూ వెళ్ళి ఒక లోయలో పడి మరణించడం జరిగింది. సో మరణించేటప్పుడు ఆయన మనసులో ఈ లేడీని గురించి ఆలోచనలే ఉండేసరికి నెక్స్ట్ జన్మలో ఆయన ఒక లేడీలాగా పుట్టడం జరుగుతుంది. లేడీలాగా పుట్టి ఆయనకి మరి ఇంత సాధన చేశాడు కాబట్టి ఆయనకి ఆ యోగా శక్తి ఉన్నది కాబట్టి ఆ పూర్వజన్మంతా గుర్తున్నది. అందుకని ఆయన మళ్ళీ ఇలా తపస్సులు చేసే మునులు వాళ్ళ ఆశ్రమాల్లోనే ఉంటూ వాళ్ళు యజ్ఞాలు చేసిన చోట ఆకులు అవి వేస్తూ ఉంటారు కదా యజ్ఞంలో, అక్కడ ఆ ప్రసాదాలు తింటూ ఆ జన్మని గడిపి తర్వాత నెక్స్ట్ జన్మలో మళ్ళీ మనుష్య రూపంలో పుట్టి అప్పుడు నిజమైనటువంటి ఈ నిర్లిప్తతతో నిజమైనటువంటి దీంతో మోక్షాన్ని ఆ జన్మలో పొందడం జరిగిందనమాట. సో ఏ భావాలతో మనం శరీరాన్ని వదులుతామో దానికి తగ్గ స్థితే వస్తుందన్నదానికి ఈ కథని ఇది భాగవతంలో ఒక కథ ఎగ్జాంపుల్గా చెప్తున్నారనమాట. సో అందుకని భగవంతుడు ఏమంటున్నారంటే, చివరి నిమిషంలో మీరు ముందేం చెప్పారు, నన్ను స్మరిస్తూ మీరు గనక శరీరం వదిలితే తప్పనిసరిగా నన్ను పొందుతారు. ఏ భావాలతో మీరు శరీరం వదులుతారో దానికి తగ్గ జన్మ వస్తుంది. అంటే మన మైండ్లో ఎలాంటి ఆలోచనలు ఉంటే దానికి తగ్గ యద్భావం తద్భవతి అని ఒక మాట ఉన్నది సంస్కృతంలో. ఏది ఆలోచిస్తామో అదే అవుతాము అని. అది అంటే మంచి ఆలోచిస్తే మంచి వాళ్ళం అవుతాం, చెడు ఆలోచనలు చేస్తూ పోతే చెడు పనులు చేసి చెడ్డవాళ్ళం అవుతాం. అది ఒక అర్థం ఈ భౌతిక ప్రపంచంలో. అంతేకాకుండా చివర్లో కూడా ఏది ఆలోచిస్తూ ఉంటే నెక్స్ట్ జన్మలో మళ్ళీ అదే అవుతాము అని కూడా యద్భావం తద్భవతి. చాలా పవర్ఫుల్ సెంటెన్స్ అనమాట ఆ రకంగా. సో భగవంతుడు అది చెప్తున్నారు, మీరు నన్ను స్మరిస్తూ వదిలితే నన్నే పొందుతారు. మీరు ఏ రకమైన ఆలోచనలతో ఉంటే ఆ రకమైనటువంటి జన్మ, దానికి తగ్గ స్థితిని పొందుతారు. తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుధ్య చ మయ్యర్పిత మనోబుద్ధి మామే వైశ్యస్య సంశయం. తస్మాత్ కాబట్టి సర్వేషు కాలేషు అన్ని కాలాల్లోనూ నన్ను స్మరిస్తూ యుద్ధం చెయ్యి. ఇక్కడ మరి అర్జునుడు యుద్ధం చేయలేనని కదా అంటున్నాడు, నేను ఈ యుద్ధం చేయలేను అని అన్నాడు కాబట్టి అర్జునుడికి ఈ మాట చెప్పినట్లుగా, కాబట్టి నువ్వు అన్ని కాలాల్లో నువ్వు నన్ను తలుచుకుంటూ యుద్ధం చెయ్యి అంటున్నారు. సో మనకందరికీ ఏం చెప్తున్నారంటే ఇండైరెక్ట్గా మీరు నన్ను తలుచుకుంటూ అన్ని పనులు మీ జీవన పోరాటంలో పనులన్నీ నన్ను తలుచుకుంటూ చేయండి. అర్జునుడికి అక్కడ నిజమైన యుద్ధం ఉంది, చేయాల్సిన పని ఉంది, డ్యూటీ ఉంది. క్షత్రియుడు కాబట్టి రాజ్యాన్ని సంరక్షించుకోవాల్సిన డ్యూటీ ఉన్నది కాబట్టి అర్జునుడికి ఆ యుద్ధం అక్కడ ముఖ్యమైతే మనందరం మనకు ఆ యుద్ధం లేదు. మనకేమిటి దీని అర్థం ఏమిటంటే మనబొట్టి వాళ్ళం ఎలా అర్థం చేసుకోవాలి అంటే, మన జీవన పోరాటాన్ని, జీవితం అనే ఈ సమరాన్ని మనం
అర్జునుడు అక్కడ యుద్ధం చేసినట్లు మనం ఎప్పుడూ భగవంతుని స్మరిస్తూ ఈ జీవన పోరాటాన్ని సాగించాలి. మయ్యర్పిత మనోబుద్ధి, మనసును బుద్ధిని నాకు అర్పించినట్లయితే మామే వైశ్యస్య, నన్నే పొందుతావు, అసంశయం, సందేహం లేదు, డౌట్ లేదు ఈ విషయంలో అంటున్నారనమాట. సో నువ్వు ఎప్పుడు కూడా, కాబట్టి సలహా కూడా ఇచ్చారు. ఎందుకు? నిరంతరం ఏ ఏ భావాలతో వెళ్తే నువ్వు ఆ భావాలకు తగ్గ స్థితి పొందుతావు కాబట్టి ఎప్పుడు కూడా నన్ను తలుచుకుంటూ యుద్ధం చెయ్యి. నాకు మనసును బుద్ధిని నాకు అర్పించినప్పుడు నువ్వు తప్పకుండా నన్ను పొందుతావు అని చెప్పి ఇక్కడ మళ్ళీ భగవంతుని చేరుకునే శ్లోకం ఏమిటి అంటే ఇది కూడా అటువంటి శ్లోకమే. సో నన్ను ఎప్పుడు స్మరిస్తూ నువ్వు నీ పోరాటాన్ని, నీ పనులను నువ్వు చేసుకుంటూ పో. మనందరికీ చెప్పే సలహా అన్నమాట. అలా మీరు మనసును బుద్ధిని ఎప్పుడు నా మీద పెట్టగలిగితే తప్పకుండా నన్ను చేరుకుంటారు. అభ్యాసయోగయుక్తేన చేతసాన్ అన్యగామినా పరమం పురుషం దివ్యం యాతి పార్థానుచింతయన్. అభ్యాసయోగయుక్తేన, ఈ అభ్యాసంతో, ఈ మాట వెరీ ఇంపార్టెంట్. అభ్యాసం, ప్రాక్టీస్, సాధన. అబ్బో ఎప్పుడు మనసు భగవంతుడి మీద ఎలా ఉంచుకోవాలబ్బా, చాలా కష్టం అనుకుంటాం మనలాంటి వాళ్ళం. సో వెంటనే భగవంతుడు ఆన్సర్ చెప్తున్నారు. ప్రాక్టీస్తో, ఈ యోగంలో అంటే ఇటువంటి ప్రవర్తనలో యుక్తులైన వాళ్ళు చేతస ఇలా పనులు చేస్తూ అన్యగామిన, వేరే దారిలోకి వెళ్లకుండా ఇదే మార్గంలో ఉండడానికి సాధన చేస్తూ ఈ మార్గంలో నియుక్తులైన వాళ్ళు. సో ఇక్కడ ప్రాక్టీస్, సాధన అనేది ఇంపార్టెంట్. మనం ఆ భావాన్ని పెంచుకోవడానికి నిరంతరం భగవద్ ఆలోచనల్లో ఉండాలి. అనవసరపు ఆలోచనలు, వాళ్ళకు ఏదో అంటారే ఇరుగు పొరుగు, అది ఇది, మనం టైం దొరికితే పక్కింటికి వెళ్దామా, బజార్ వెళ్దామా ఏదో అని మనకు అనిపిస్తూ ఉంటుంది. ఒక్కొక్కసారి తోచడం లేదు, అది చేద్దాం ఇది చేద్దాం అనుకుంటాం. దాని బదులు మనం భగవంతుని శ్రవణం చేయడం, లేదంటే ఏ కీర్తన వినడం, మరి స్మరించుకోవడం, జపం చేయడం, కీర్తన చేయడం, ఇలా శ్రవణం చేయడం, ఇవన్నీ మనం చేసినట్లయితే ఏది ఎక్కువగా వింటూ ఉంటామో చేస్తూ ఉంటామో దాని మీదే ఇంట్రెస్ట్ పెరుగుతుంది. మనం చూడండి, ఒక సీరియల్ ఉంది, టీవీ సీరియల్, చూడకపోతే ఏ గొడవ ఉండదు. ఒకరోజు చూసి వదిలేసిన దాని మీద ఇంట్రెస్ట్ పోతుంది. కానీ చూస్తూ ఉన్న కొందికి ఇంకా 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 దాని మీదే ఉంటుంది. ఏం జరుగుతుందప్ప అని. అది ఒక రోజు 2 రోజులు ఏదో పని వల్ల కుదరలేదనుకోండి, ఒక వారం రోజులు కుదరలేదనుకోండి, కొంచెం ఇంట్రెస్ట్ తగ్గుతుంది. మళ్ళీ వచ్చి ఏం జరుగుతుందో చూద్దాం అబ్బా అని మనమే క్రియేట్ చేసుకుంటాం మళ్ళీ ఆసక్తిని. దానిలో దిగిపోవడానికి మనమే ప్రయత్నిస్తున్నాం. సో ఏదైనా మనం ఎందులో ఆసక్తిని చూపించి అందులో నిమగ్నం అవుతామో దాని మీదే ఇంట్రెస్ట్ పెరుగుతుంది. కాబట్టి భగవంతుడి మీద ఆ రకంగా శ్రవణ కీర్తనలతో, స్మరణలతో మనం ఆయన పట్ల ఈ భక్తి ఎప్పుడు తలుచుకున్నప్పుడు ఆటోమేటిక్గా మనకు ఆ ప్రేమ, భక్తి డెవలప్ అవుతాయి. మరి మన తల్లిదండ్రుల్ని చిన్నప్పటి నుంచి చూస్తున్నాము, వాళ్ళని తలుచుకుంటూ ఉంటాము, మన ఫ్యామిలీ మెంబర్స్ని చూస్తున్నాం కాబట్టి వస్తుంది. భగవంతుడిని మనం కంటితో ఎదురుగుండా చూడకపోయినా ప్రతి దానిలో ఆయన యొక్క శక్తిని ఫీల్ అవుతూ ఆయన్ని స్మరించుకుంటూ ఉన్నప్పుడు మనకి భగవంతుడి మీద కూడా ఆ ప్రేమ అనేది, భక్తి అంటే ప్రేమ, గౌరవం. మన పేరెంట్స్ మీద మనకి భక్తి అంటే ఏమిటి? ప్రేమ ఉంటుంది, గౌరవం ఉంటుంది, పెద్దవాళ్ళ మీద ఉంటుంది, మనకి కొంతమంది టీచర్స్ మీద ఉంటుంది, మనకి ఇష్టమైన టీచర్స్ మీద. అలా మరి అలాంటిది ఎందుకు? వాళ్ళు మనకి ఏదో మంచి చేస్తున్నారు అనే దీంతోనే మనకు అది ఉంటుంది. సో అలాంటిది మరి భగవంతుడి మీద మనకి ఇంకెంత ప్రేమ, గౌరవం ఉండాలి. సో ఆ భక్తిని డెవలప్ చేసుకోవాలి అంటే తలుచుకుంటూ ఉండాలన్నమాట భగవంతుని. సో ఈ అభ్యాసంలో, యోగంలో యుక్తులై వేరే దారిలో, అన్యగామిన వేరే దారిలోకి వెళ్లకుండా ఇదే మార్గంలో ఉంటూ ఉన్న వాళ్ళు పరమం పురుషం దివ్యం. సో ఏది దివ్యమైనటువంటి ఆ పరమ పురుషుణ్ణి యాతి పొందుతారు తప్పనిసరిగా. పార్థ అనుచింతయన్, ఇలా మనస్సుని ఎప్పుడు నా మీద పెట్టి ధ్యానించే వాళ్ళకి తప్పనిసరిగా మరి నన్ను పొందుతారు అని చెప్పి చెప్తున్నారు. సో ఈ అభ్యాసంలో ఎప్పుడు యుక్తులై వేరే మార్గంలోకి వెళ్లకుండా అన్యగామిన, అప్పుడు ఈ పరమం పురుషం దివ్యం మరి యాతి పొందుతారు పార్థ. ఎప్పుడు కూడా ఈ ధ్యానంలో, దివ్య చింతనలో ఉండేవారు. సో అది
ఇలా భగవంతుని స్మరించాలంటున్నారు. ఎలా స్మరించాలి? కవిం పురాణం అనుశాసితారం అనోరణీయం సమనుస్మరేద్యః సర్వస్య ధాతారమచింత్య రూపం ఆదిత్యవర్ణం తమసః పరస్తాత్. కవిం పురాణం. ఆయన కవి అంటే అన్నీ తెలిసినవాడు, పురాతనుడు. భగవంతుడు మరి ఎప్పటి నుంచో ఉన్నారు, ఆయన పుట్టుక లేనివాడు. ఇంకా ఆయన అంటే ఎప్పటి నుంచో ఉన్నారు. అనుశాసితారం, అన్నీ కూడా శాసించగలవాడు, నియంత్రించేవాడు, కంట్రోల్ చేసేవాడు. అణోరణీయం, అణువు కంటే చిన్నవాడు. ఎందుకంటే అణువులో కూడా ఉన్నారు కాబట్టి. అణువు కంటే చిన్నవాడు. సమనుస్మరే, ఈ రకంగా అర్థం చేసుకుని ఆయనను సర్వస్య ధాతారం అంటే అన్నిటినీ కూడా పోషించేవాడు. అచింత్య రూపం అంటే మన ఇమాజినేషన్కి అందనివాడు. మన మన ఆలోచనలకు అందనివాడు. మనం అర్థం చేసుకోవడం అంత ఈజీ కాదు. ఆదిత్యవర్ణం, సూర్యుడి వలె ప్రకాశించేవాడు. తమసః పరస్తాత్, చీకటిని పారద్రోలేవాడు అంటే జ్ఞానాన్ని ఇచ్చేవాడు. ఇలా మనం భగవంతుణ్ణి అర్థం చేసుకుని తలుచుకోవాలి. అంటే సమస్తము భగవంతుడియే, ఆయన సృష్టియే అన్నది ఈ మాటల్లో మనకు అర్థమవుతుంది. సర్వము తెలిసినవాడు, అతి ప్రాచీనుడు, అన్నీ కంట్రోల్ చేసి నియంత్రించేవాడు, సూక్ష్మం కంటే సూక్ష్మమైన వాడు అంటే ప్రతి దాంట్లో ఉన్నాడు. అన్నింటినీ అందరినీ పోషించేవాడు, మన ఆలోచనలకు అందనివాడు. సూర్యుడి వలె ప్రకాశవంతుడు, జ్ఞానాన్ని ఇచ్చేటటువంటి, చీకటిని తీసివేసేటటువంటి, తమో గుణాన్ని, తమస్సు అంటే చీకటిని పారద్రోలేవాడు అంటే జ్ఞానాన్ని ఇచ్చేవాడు అని భగవంతుని అర్థం చేసుకోవాలి. ఇక ఆయన్ని ఎలా స్మరించాలి అంటే ఈ రకంగా అర్థం చేసుకుని ఎప్పుడు భగవంతుని ఈ రకంగా మనసులో ఉంచుకుంటూ భగవంతుని ఎలా పొందాలి అని అంటే మరి ఇవన్నీ క్వశ్చన్సే కదా. భగవంతుని తలుచుకోవాలంటున్నారు కాబట్టి ఎలా, ఏ రకంగా అర్థం చేసుకుని తలుచుకోవాలి అంటే ఇలా అర్థం చేసుకుని మరి ఎలా పొందాలి. అనన్య చేతా సతతం యోమాం స్మరతి నిత్యశః తస్యాహం సులభ పాఠ నిత్యయుక్తస్య యోగినః. అనన్య చేత సతతం, ఎల్లప్పుడూ అన్య మార్గంలోకి వెళ్లకుండా ఇదే మార్గంలో ఉంటూ, ఎవరైతే నన్ను స్మరతి నిత్యశః నిత్యము స్మరిస్తూ ఉంటారో, సో ఎవరైతే ఎల్లప్పుడూ వేరే మార్గంలోకి వెళ్లకుండా నన్ను తలుచుకుంటూ ఉంటారో, తస్యాహం సులభ పార్థ, వాళ్ళకి నేను చాలా సులభం పార్థ. ఇలా ఎప్పుడూ నన్ను తలుచుకునే వాళ్ళకి నేను చాలా సులభంగా వాళ్ళు నన్ను పొందగలరు. ఎవరు? నిత్యయుక్తస్య యోగిన, నిత్యము ఇలా నన్ను తలుచుకుంటూ ఉండే ఆ యోగం, ఆ కనెక్షన్లో ఉన్నవాళ్ళు. సో క్రమం తప్పకుండా నన్ను నిరంతరం స్మరించుకునే వాళ్లకు, నిత్యము స్మరించుకునే ఆ యోగులకు, నా కనెక్షన్లో ఉన్న వాళ్లకు నేను చాలా సులభంగా లభిస్తాను అని చెప్తున్నారు. ఇక్కడ భగవంతుని జపించే ఒక భక్తుని చూపిస్తున్నారు. సో ఎప్పుడు 24 గంటలు ఇలా మనం జపం చేస్తూనే ఉండాలని కాదు, దీని అర్థం చేసినప్పుడు చెయ్యాలి. తరువాత సమయంలో కూడా భగవంతుణ్ణి మనం ఇందాక చెప్పుకున్నట్లు మనసులో సుస్థాపితం, ఆ ప్రాక్టీస్తో ఎప్పుడు భగవంతుడు. ఎగ్జాంపుల్ ఏం చెప్పుకున్నా, మన తల్లిదండ్రులు, మన పిల్లలు, మన కుటుంబ సభ్యులు మన కళ్ళ ముందు ఎప్పుడు లేకపోయినా వాళ్ళ మీద ప్రేమ మనకు మనసులో ఎప్పుడు ఎలా ఉంటుందో ఆ రకమైనటువంటి ప్రేమని, భక్తిని భగవంతుడి పట్ల మనం డెవలప్ చేసుకోవాలి. అది ఎలా సాధ్యం అంటే ఎప్పుడు మరి ఈ రకంగా ఆయన్ని తలుచుకుంటూ మైండ్లో ఉంటున్నప్పుడు అది సాధ్యపడుతుంది అని చెప్తాం. ఇక్కడ మరి సాందీపని ముని శ్రీకృష్ణ బలరాముల గురువు. ఆయన ఆశ్రమంలో వాళ్ళు విద్య నేర్చుకోవడం, భగవంతుడికి అన్ని తెలిసిన మనబోటి వాళ్ళందరికీ కూడా గురువు దగ్గర నేర్చుకోవడం ఎంత ముఖ్యమో తెలియజేయడానికి భగవంతుడు కూడా మరి సామాన్య మానవుడిలాగా ఆయన అవతరించినప్పుడు ఒక గురువు దగ్గర నేర్చుకోవడం జరిగింది. కుచేలుడు ఆయన యొక్క ప్రియమిత్రుడు. కుచేలుడు కూడా అదే గురువు గారి దగ్గర నేర్చుకోవడం జరిగింది. ఆ కుచేలుడు మరి పెద్ద అయిన తర్వాత దారిద్ర్యంలో ఉన్నప్పుడు భార్య వెళ్ళి సహాయం అడుగు, నీ మిత్రుడే కదా అని పంపడం. అక్కడ మరి ఆయన వచ్చినప్పుడు ఆయన్ని ఎంతో ప్రేమతో మరి భగవంతుడు స్వీకరించి కాళ్ళు కడిగి అన్ని మర్యాదలు, అతిథి సత్కారాలు చేసి ఇంటికి వెళ్ళిన తర్వాత ఈయన ఎందుకు వచ్చానని చెప్పడు, ఎందుకు వచ్చావని ఆయన అడగరు. భక్తుల లక్షణం ఏమిటి, ఇది కావాలి అని అడగకపోవడం, నువ్వే కావాలని భగవంతుడిని అనుకోవడం. అలాగే శ్రీకృష్ణుడు అడగకపోయినా అన్నీ తెలిసిన భగవంతుడు కాబట్టి ఆయన మరి ఈయన ఇంటికి వెళ్ళేసరికి అక్కడ భార్య పిల్లలందరూ ఒక మంచి
అందమైనటువంటి గృహంలో ఉండడం, దారిద్ర్యం తీరడం జరిగింది. ఆ స్టోరీ ఇక్కడ చూపిస్తున్నారు. సో ఇంతకీ మన శ్లోకంలో ఈ రకంగా నిరంతరం నన్ను భక్తితో స్మరించే వాళ్లకు నేను సులభంగా లాభిస్తాను. ఒక ఎగ్జాంపుల్ కుచేలుడు. నెక్స్ట్ ఏమంటున్నారు, మాముపేత్య అసలు భగవంతుని పొందాలంటున్నారు. ఎందుకు పొందాలి అని డౌట్ వస్తే దానికి ఆన్సర్ కూడా ఇక్కడ చెప్తున్నారు. మాముపేత్య పునర్జన్మ దుఃఖాలయమ శాశ్వతం నాప్నువంతి మహాత్మాన సంసిద్ధిం పరమాం గత. నన్ను పొందిన తర్వాత పునర్జన్మ, ఈ దుఃఖాలయం అనేటటువంటి ఈ దుఃఖాలయంలో పునర్జన్మ అశాశ్వతమైన దుఃఖాలయం. ఏంటది? మన ఈ భౌతిక ప్రపంచం. ఇక్కడ మరి ఎప్పుడు ఎవరు కూడా పర్మనెంట్గా సుఖంగా ఉన్నామని అనుకోరు. ఎన్ని సుఖాలున్నా ఏదో ఒక దుఃఖం ఉంటుంది. అందుకని దీన్ని దుఃఖాలయం అన్నారు. అశాశ్వతం కూడా, ఇది పర్మనెంట్ కాదు. మనం ఉంటాం కొన్నాళ్ళు, మళ్ళీ వెళ్తాము, మళ్ళీ వస్తాము, మళ్ళీ వెళ్తాం, మళ్ళీ వస్తాం. ఈ భౌతిక ప్రపంచమే ఎప్పటికీ ఉండదు. కాబట్టి అశాశ్వతమైన దుఃఖాలయం. నాప్నువంతి మహాత్మాన, నన్ను పొందిన తర్వాత ఈ అశాశ్వతమైన దుఃఖాలయంలోకి మళ్ళీ వాళ్ళు రారు. ఆ మహాత్ములు మళ్ళీ ఇక్కడికి రావక్కర్లేదు. సంసిద్ధిం పరమాంగత, వాళ్ళకి పరమసిద్ధత్వం, పూర్ణత్వం లభిస్తుంది అని చెప్తున్నారు. సో ఇలా భక్తితో ఉన్న ఈ మహాత్ములు నన్ను పొందిన తర్వాత ఇక వాళ్ళు అత్యున్నత పరిపూర్ణత పొందుతారు. సంసిద్ధిం పరమాంగత, పరమగతిని పొందుతారు, దివ్య ధామాన్ని. కాబట్టి ఈ దుఃఖాలతో నిండినటువంటి అశాశ్వతం అంటే తాత్కాలికమైన ఈ ప్రపంచానికి ఎప్పుడు తిరిగి రారు. సో వైకుంఠం వెళ్ళేది వెళ్ళిన అంటే ఇక్కడ చూపిస్తున్నారు జస్ట్ ఒక ఎగ్జాంపుల్గా అనమాట. భగవంతుణ్ణి ఆయన పరంధామానికి వెళ్ళిన వాళ్ళు మళ్ళీ ఇక్కడికి రారు. ఆ బ్రహ్మ భువనాల్లోక పునరావర్తినో అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మాన విద్యతే. ఆ బ్రహ్మ భువనాల్లోక. సో ఇక్కడ మీరు చూసారో లేదో, గోలోక చార్ట్ అని ఒకటి ఉంటుంది. అక్కడ మన భౌతిక ప్రపంచంలో ఉన్న 14 లోకాలు ఉంటాయి. ఆ 14 లోకాల్లో అవి భగవంతుడి విస్తరణ అయిన గర్భోదక సాయి విష్ణువు నుంచి 14 లోకాలు వస్తాయి. ఈ 14 లోకాలతో పాటు మళ్ళీ పాల సముద్రంలో శ్వేతదీపంలో క్షీరోదక సాయి విష్ణువులాగా విష్ణువు మళ్ళీ అక్కడ కూడా అవతరిస్తారనమాట. సో ఈ 14 లోకాల్లో ఉన్నటువంటి ప్రజలు అందరిలోనూ ఈ క్షీరోదక సాయి విష్ణువుగా అవతరించిన విష్ణువు భగవంతుడు అందరి హృదయాల్లో ఆయన ఉంటారు అని మనం గోలోక చాట్లో చూస్తాం. సో ఇక్కడ ఏం చెప్తున్నారు అంటే, మరి అన్ని 14 బ్రహ్మలోకం పైన ఉంటుంది. తర్వాత మహర్లోకం, జనలోకం, స్వర్గలోకం, ఇవన్నీ పైలోకాలన్నమాట. మధ్యలో భూలోకం ఉంటుంది. కింది లోకాలు అతల, విత్తల, సుతల, తలాతల, మహాతల, రసాతల, పాతాళ లోకాలన్నీ కింద ఉంటాయి. సో ఉన్నత జన్మ ఉన్న వాళ్ళు భూమి పైలోకాల్లో ఉంటారు. మా కోరికలతో ఎప్పుడు రజోగుణంలో ఉన్న వాళ్ళు మధ్యలోకంలో ఉంటారు, భూలోకంలో. ఇంకా తప్పులు చేసే వాళ్ళు వాళ్ళు అంటే కింది లోకాల్లో ఉంటారు అని చెప్పి జనరల్ గా చెప్తూ ఉంటారు. సో ఆ గోలోక చార్ట్ తర్వాత ఎప్పుడైనా మళ్ళీ ఒకసారి చూద్దాం, మీరు చూడనట్లయితే. సో ఇక్కడ అందుకని ఈ 14 లోకాల్లో కూడా బ్రహ్మలోకం దగ్గర నుంచి అన్ని లోకాల్లోనూ పునరావర్తి అంటే జనన మరణం అనేది ఉంటుంది అని చెప్పి చెప్తారు. పునరావర్తి అంటే జనన మరణం అన్నమాట. సో మాకైతే తూ కానీ కౌంతేయ మాముపేత్య, నన్ను పొందిన వాళ్ళు మాత్రం కౌంతేయ మళ్ళీ పునర్జన్మ విద్యతే, వాళ్ళ పునర్జన్మ అనేది ఉండదు. అన్ని లోకాల్లో వాళ్ళకి ఇది ఉంటుంది. నన్ను పొందిన వాళ్ళకి మాత్రం పునర్జన్మ ఉండదు అని చెప్పేసి చెప్తున్నారు.
సో ఈ భౌతిక ప్రపంచంలో పైన అతి ఉన్నత లోకం ఏమిటి? బ్రహ్మలోకం నుంచి కింద అత్యల్పమైన లోకం వరకు అన్నిట్లో కూడా పునరావృతం ఉన్నది. అంటే పుట్టుక మరణం జరిగే ప్రదేశాలే అన్నీ కూడా. కానీ కౌంతేయ కుంతిపుత్ర మాముపేత్య, నన్ను పొందిన తర్వాత పునర్జన్మ నా విద్యతే ఉండదని తెలుసుకో అంటున్నారనమాట. భగవంతుడి పరంధామానికి వెళ్ళిన తర్వాత ఇక పునర్జన్మ అనేది లేదు. సో ఇది ఎందుకు ఈ భౌతిక ప్రపంచం తాత్కాలికం అని అంటున్నాము అంటే, భూతగ్రామ సయేవాయం భూత్వా భూత్వా ప్రళీయతే రాత్ర్యాగమే వశః పార్థ ప్రభవత్యహరాగమే. సో ఈ జీవులన్నిటికీ కూడా మరి రాత్రి అయిన వెంటనే బ్రహ్మదేవుడికి రాత్రి అయిన వెంటనే ఇవన్నీ కూడా విలీనమైపోతాయి. మళ్ళీ బ్రహ్మదేవుడికి ఎప్పుడైతే పగలవుతుందో ప్రభవత్యహరాగమే మళ్ళీ అన్నీ కూడా జన్మిస్తూ ఉంటాయి. సో బ్రహ్మదేవుడు రాత్రిలో ప్రకృతిలో అన్నీ కలిసిపోతాయి, మళ్ళీ పగలు కాగానే జన్మిస్తూ ఉంటాయి అన్నారు. కాబట్టి బ్రహ్మదేవుడు రాత్రి ఎంత పెద్ద దెబ్బ అని మనకి డౌట్ వస్తుంది. సో బ్రహ్మదేవుడు ఒక్కరోజు ఎంతంట? కలియుగంలో మనకి 432 లక్షల సంవత్సరాలు ఉన్నాయి. ద్వాపర యుగం ఉందంటే కలియుగానికి 2 రెట్లే ఎక్కువ ఇంకా. సో అంటే 8,64,000 సంవత్సరాలు. త్రేతాయుగం కలియుగానికి 3 రెట్లు పెద్దది. సో 12,96,000 ఎన్నో ఉన్నాయి. సత్యయుగం కలియుగానికి 4 రెట్లు పెద్దది. సో 17 లక్షల చిల్లర ఉంది సత్యయుగంలో. సో ఈ 4 యుగాలు కలిపితే ఒక దివ్య యుగం అంటారు, లేదా యుగ చక్రం అంటారు. సో ఈ యుగ చక్రంలో మొత్తం ఈ 4 యుగాల్లో ఉన్న సంవత్సరాలు కలిపితే 43,20,000 సంవత్సరాలు ఉన్నాయన్నమాట. సో ఇలాంటి దివ్యయుగం అంటే 4 యుగాలు కలిపితే మనం 12 నెలలు కలిపితే ఒక సంవత్సరం అని ఎలా అంటాము? 4 యుగాలు కలిపితే ఒక దివ్య యుగం లేదా యుగ చక్రం. ఇలాంటి యుగ చక్రాలు 1000 అయితే అది బ్రహ్మదేవుడి ఒక్క పగలు అన్నమాట. సో అంటే మరి 43,200 లక్షల సంవత్సరాలు ఒక పగలు. ఇక రాత్రి కూడా మరి అంతే ఉంటుందిగా, పగలు ఎంత పెద్దదో రాత్రి కూడా అంతే. సో మొత్తం మీద ఆయన రోజు ఎంత అంటే మరి 86,400 లక్షల సంవత్సరాలు అని చెప్పి అర్థం. అంటే 864 కోట్ల సంవత్సరాలు అన్నమాట. సో అది బ్రహ్మదేవుడి ఒక్కరోజు. సో అది పగలు మరి విలీనమయ్యి ఆయన పగలు సృష్టి, రాత్రి విలీనం చేస్తూ ఉంటాడు బ్రహ్మదేవుడు. కానీ ఏం చెప్తున్నారు? అవ్యక్తోక్షర ఇత్యుక్తం అహు పరమాం గతిం యం ప్రాప్య నా నివర్తంతే తద్ధామ పరమం మమ. అవ్యక్తం అయితే ఇప్పుడు మామూలుగా జగత్తు ఆ రకంగా బ్రహ్మదేవుడు చేస్తూ ఉంటాడు, ఈ 14 లోకాలు భౌతిక జగత్తు. కానీ భగవంతుడి పరంధామం అవ్యక్తం, ఈ కనిపించనిది, అక్షరం, నాశనం లేనిది అని చెప్పబడే ఇది పరమం గతి. సో ఇది అందరికీ కూడా పరమగతి అంటే దివ్యమైన గమ్యం ఇదే, ఈ భౌతిక ప్రపంచంలో కాదు. ప్రతి ఒక్కడికి అసలైన ప్లేస్, రావాల్సిన ప్రదేశం ఏది అంటే ఈ అక్షరమైనటువంటి అవ్యక్తమైనటువంటి ఈ దివ్యధామమే. యం ప్రాప్య, ఇది ప్రాప్తించిన తర్వాత నా నివర్తంతే, మళ్ళీ తిరిగి రారు. తద్ధామ పరమం మమ, అటువంటి ధామం నా దివ్యధామం అంటున్నారనమాట. సో ఆ దివ్య నివాసం వ్యక్తం కానిది, నశింపు లేనిది, ఇదే అందరికీ పరమ గమ్యం. అందరూ చేరుకోవాల్సిన ఫైనల్ డెస్టినేషన్ ఇదే. కాబట్టి అక్కడికి చేరుకున్న తర్వాత ఎందుకు ఫైనల్ డెస్టినేషన్? మళ్ళీ ఈ జనన మరణ చక్రంలో మళ్ళీ పడకుండా విముక్తి, హాయిగా అక్కడ ఉంటారనమాట. అందుకని జీవుడు అది పరమగమ్యం, మళ్ళీ తిరిగి వచ్చే ప్లేస్ కాదు. మళ్ళీ తిరిగి రాని చోటకు వెళ్ళడమే మన యొక్క మనం వెళ్ళేటట్లు మన జీవితాన్ని మలుచుకోవడమే. మనిషిగా మానవ జన్మ ఎత్తాం కాబట్టి ఈ జన్మలోనే అది సాధ్యపడుతుంది. కాబట్టి సాధారణంగా ఈ జన్మను ఆ రకంగా ఉపయోగించుకోవాలి. కాబట్టి అక్కడికి వెళ్ళిన తర్వాత అతను తిరిగి రాడు. అటువంటి ధామం నా సర్వోన్నత, నా పరంధామం అంటున్నారనమాట. సో ఆ దివ్య నివాసం, భగవన్ నివాసం, భగవద్ధామం ఎలా ఉంటుంది అంటే అందరూ చేరుకోవాల్సిన పరంధామం, వ్యక్తం కానిది, నశింపు లేనిది. అక్కడికి చేరిన తర్వాత ఇక మళ్ళీ తిరిగి రారు.
ఆ ఆధ్యాత్మిక ప్రపంచం పరంధామంలో ప్రతి పదం పాటయే, ప్రతి అడుగు నృత్యమే. ఈ భౌతిక ప్రపంచంలో చూస్తే మనకి ప్రతి అడుగు ప్రమాదమే, ప్రతి పనిలోనూ బాధలు కనిపిస్తూ ఉంటాయి. ఆధ్యాత్మిక ప్రపంచం శాశ్వతం, తప్పు లేనిది అంటే ఇక నిష్కల్మషమైనది, శుద్ధమైనది, అపరిమిత ఆనందం. ఎటువంటి ఆనందం? ఏదో కార్లు, ఇళ్ళు, సుఖాలు వస్తే వచ్చే ఆనందమా? కాదు. ఏదీ లేకపోయినా తరిగిపోని ప్రశాంతమైనటువంటి సచ్చిదానందంలో ఉన్న దివ్యానందం. అన్ని కోరికలు నెరవేర్చేది అంటే ఏ కోరికయో అక్కర్లేనటువంటి దివ్యానందం. ఆ కోరికలు ఉంటేనే దుఃఖాలు. ఇక్కడ అన్ని కోరికలు నెరవేర్చేదంటే భౌతిక కోరికలు కాదు. ఏ కోరికలు అక్కర్లేని స్థితికి వెళ్ళడమే అన్ని కోరికలు తీర్చుకున్న స్థితి. అంతటి ప్రత్యక్ష శ్రేష్టం, అత్యున్నత లోకం, తిరిగి రాని ప్రదేశం అంటున్నారు. నైతే శృతి పాఠాచానం యోగి ముహ్యతి కశ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవ అర్జున. కాబట్టి ఇక్కడ 2 మార్గాలు తెలిసిన భక్తులు ఎప్పుడు కలవరపడరు. అంటే ఈ 2 మార్గాల గురించి ఏం చెప్తారు అంటే, మన వాళ్ళు కూడా చెప్తూ ఉంటారు. యోగులు కృష్ణ పక్షంలో పోతే మళ్ళీ పుట్టారు, శుక్లపక్షంలో పోయిన వాళ్ళు మళ్ళీ పుట్టరు, అలాగే ఉత్తరాయణంలో పోతే మళ్ళీ పుట్టరు అని చెప్పి చెప్తూ ఉంటారు. అయితే మామూలు వాళ్ళు కాదు, ఇదంతా యోగ పద్ధతిలో ఉన్న వాళ్ళు ఆ టైంలో వెళ్ళటానికి చూస్తూ ఉంటారు. కానీ భక్తులు ఈ విషయంలో యోగి ముఖ్యతి కశ్చన, ఇక్కడ భక్తులు ఎప్పుడు, ఆ యోగులు ఎప్పుడు కలవరపడరు. ఎప్పుడు అంటే ఈ టైంలో పోతామా, ఈ టైంలో పోతే మళ్ళీ వెనక్కి వస్తాము, ఆ టైంలో పోతే రాము అని మామూలు వాళ్ళు ఎవరైనా అనుకోవచ్చేమో, కానీ నిజమైన భక్తిలో ఉన్న యోగులకి ఈ ఆలోచన కూడా ఉండదు. ఎందుకంటే వాళ్ళు ఎప్పుడు వెళ్ళినా సరే వాళ్ళు భగవంతుణ్ణి చేరుకోగలుగుతారు. ఎందుకంటే వాళ్ళు ఎప్పుడు ఈ యోగాలో వాళ్ళు స్థితులై ఉన్నారు కాబట్టి. తస్మాత్ కాబట్టి సర్వేషు కాలేషు, అన్ని టైమ్స్లోనూ, అన్ని సమయాల్లోనూ యోగయుక్తో భవ అర్జున, యోగంలో యుక్తుడవు కమ్ము అర్జున. ఈ భక్తిలో నువ్వు భగవంతుడితో ఆ కనెక్షన్లో ఉండు ఎప్పుడు కూడా. సో నువ్వు కూడా తప్పనిసరిగా అప్పుడు నీకు భగవత్ ప్రాప్తి వస్తుంది అని చెప్తున్నారు. సో ఇది కూడా భగవంతుని చేరుకునే మార్గం చెప్పే శ్లోకం కిందే వస్తుంది. ఎప్పుడు నువ్వు ఆ భక్తి భావంలో ఉండు. వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్పుణ్యఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. సో వేదాలు, యజ్ఞాలు, తపస్సులు మరియు ఇంకా దానాలు, వీటన్నిటికీ యత్పుణ్య ఫలం వచ్చేటటువంటి ఆ పుణ్యం కంటే ప్రదిష్టం, ఇంకా ఎంతో గొప్ప పుణ్యం వస్తుంది కదా ఇవన్నీ చేసినప్పుడు. వీటన్నిటికంటే అత్యేతి తత్సర్వమిదం విదిత్వ, వీటన్నిటినీ మించిన పుణ్యం వస్తుందని తెలుసుకో. ఎవరికి? యోగి పరం స్థానం ఉపైతి చాద్యం, ఈ యోగంలో ఉన్నవాడికి, ఏది భగవంతుడి యొక్క ఈ భక్తిలో ఉన్నవాడికి, భక్తి యోగంలో వీటన్నిటినీ మించిన పుణ్యం వస్తుంది. వేదాలు, యజ్ఞాలు, తపస్సులు, దానాల్లో ఎంతో గొప్ప పుణ్యం వస్తుంది. ఈ భక్తి యోగంలో ఉన్నవాడికి వీటన్నిటినీ మించిన పుణ్యం వస్తుంది అని చెప్పి చివరికి అతను పరంధామాన్ని కూడా చేరుకుంటాడు. యజ్ఞాలు, వేదాలు, మరి దానాలు, తపస్సులు, వీటి వల్ల వచ్చే పుణ్య ఫలితాలు అన్నిటికంటే ఎక్కువ పుణ్యంతో అతను అన్నీ పొంది చివరికి నిత్యమైన పరంధామాన్ని కూడా చేరుకుంటాడు అని చెప్పి భగవంతుడు లాస్ట్కి భక్తి మార్గం ఎంతటి గొప్పదో చెప్తున్నారనమాట. ఇలా అనునిత్యం భగవంతుని సుస్థాపితం చేసుకున్న భక్తుడు వేదాలు, యజ్ఞాలు, తపస్సులు, దానాలు అన్నిటికంటే ఎక్కువ పుణ్యంతో భగవంతుని కూడా చేరుకుంటాడు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, మనం ఎప్పుడు కూడా భగవన్నామాన్ని జపిస్తూ ఉన్నప్పుడు మరణ సమయంలో కూడా భగవంతుని మనం సులభంగా స్మరించగలుగుతాం. సో ఎప్పుడు తలుచుకుంటూ ఉంటేనే మరి మనం భగవంతుణ్ణి గుర్తు చేసుకోగలం. కాబట్టి ఆ స్మరణతో, ఆయన్ని ప్రాక్టీస్తో
సాధనతో ఆయన ఆ రకంగా ఎప్పుడూ మనసులో నిలుపుకునేటట్లు మనం ప్రయత్నించాలి. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. మరి ఇంతటితో ఈరోజు ఈ క్లాసు